เฝ้าระวังเรื่องโรคภัยไข้เจ็บ เพราะมีก๋านเปลี่ยนแปลงของอากาศ อากาศนั้นก็คือจะเปลี่ยนแปลงจากหนาวไปฮ้อน เดือนมีนาคม ญาติโยม จากหนาวก็เข้าสู่หน้าร้อน แล้วก็ญาติโยมก็จ้วยดูแล พืชผักผลไม้ ต้นไม้ต้นตอก ปลูกดอกปลูกดวงไว้ รดน้ำนะ รดน้ำ ถ้าน้ำมันเขียมก็เว้นวันรดก็ได้นะ อย่าไปปล่อยมันแห้งคาละ บ่จุ่มบ่เย็น แล้วก็ดูตี้บนบ้านบนหิ้งปู๋จาเฮาตวย บนหิ้งปู๋จาเอาว่านกวนอิมไปเปลี่ยน หรือว่าดอกไม้ เผี้ยวกวาดเช็ดถู มีความสะอาดสะอ้านจุ่มเย็น บนหิ้งปู๋จาตี้เฮาได้บูชาพระพุทธรูป สักการะบูชา รูปป้อรูปแม่ มันหม่นมันหมองก็เอาลงมาเจ็ดนะ มาเจ็ด มาผ่อ มาจ้อง มามองดู นะญาติโยม อันนี้ก็เฮาได้ประพฤติปฏิบัติ เริ่มต้นเบสิก อยู่ในบ้านในจองเฮาก่อน ปฏิบัติปัดโปดูแลบ้านจอง ทำความสะอาดเช็ดถู เฮาจะอยู่อย่างสุข หวานหวั่นใจ๋ สุขก๋ายสุขใจ๋ ญาติโยมนะ อยู่ไป อยู่ไป เฮาจะหื้อมันอยู่เหมือนเก่าเหมือนเดิม ก๋านก่อนตี้ผ่านป๊นมามันเป๋นไปบ่ได้ เฮาก็จะต้องปลงปล่อยวางนะ ปลงปล่อยวางเนี่ย ก็แสดงว่าเฮาได้ประพฤติปฏิบัติหลักธรรมของพระพุทธเจ้าข้อนึ่งว่าสันโดษนะ สันโดษนี่ก็คือว่ายินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เรียกว่าสันโดษ ปอกิ๋นปอใจ๊ดำเนินชีวิต บ่ได้เป๋นหนี้เป๋นสินกั๋นนะ ญาติโยมนะ สันโดษ สันโดษ สันโดษบ่ใจ้ว่าหนีเข้าแพะเข้าป่าเข้าดอยเข้าถ้ำเข้าฮู บ่ใจ้ เฮายังอยู่กับสังคม อยู่กับชีวิตตี้ยินดีอยากได้ต้องก๋านอยู่ แต่ว่าหื้อมันปอดี ปอดี ปอดี ในก๋านดำเนินชีวิตของเฮานี่ หลักของความสันโดษ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี วันนี้เอาหลักธรรมมาฝากญาติโยมท่านสาธุชนตังหลาย วันนี้เอาเรื่องธรรมะสังสุขใจ๋นะ เรื่องไม่มีทาง เรื่องไม่มีทาง ถ้าเป๋นกำเมืองก็บ่มีตาง บ่มีตาง บ่มีทางตี้จะเป๋นได้อย่างนั้นอย่างนี้ บ่ใจ้สตางค์นะ ไม่มีทางคือทางเดินทางดำเนินชีวิตต่อไปอะ ญาติโยม เปิ้นเขียนว่าไม่มีทาง เฮาก็ลองฟัง ฟังแล้วก็กึ๊ดนะ ญาติโยมนะ กึ๊ดนำไปพิจารณา ก๋านดำเนินชีวิตของเฮา เปิ้นบอกว่า ได้ยินกำว่านาย ได้ยินกำว่าต๋ายเนี่ย ญาติโยม เฮาได้ยินกำว่าต๋ายเนี่ย แล้วคนเฮาก็ฮู้สึกครั่นคร้านกั๋วกั๋นขึ้นมาอย่างทีเดียว อย่างน้อยก็เกิดความย่อท้อใจ๋ขึ้นมาทันที คนตี้ได้ก่อบาปทำกรรมอยู่ ถ้ากึ๊ดเถิงเรื่องต๋าย หรือความต๋ายน่ะ มันมาเยี่ยมเถิงรั้วบ้าน ขอบบ้าน ชานเรือนของเฮาแล้ว อาจจะทำหื้อเกิดความกั๋วเก๋งขึ้นอย่างเฮาได้ เพราะหลังจากก๋านต๋ายไปแล้ว อนาคตจะเป๋นอย่างใดบ่ฮู้ เปิ้นว่าหลังจากความต๋ายไปแล้ว อนาคตของเฮาจะเป๋นอย่างใดบ่ฮู้ จะไปตกนรกหมกไหม้ หรือจะไปเกิดในสวรรค์จั๊นฟ้า หรือจะเข้าสู่นิพพาน เฮาบ่สามารถตี้จะฮู้ว่าอนาคตหลังจากความต๋าย เมื่อเฮายังบ่ต๋ายเตื้อก็แสดงว่าเฮามีชีวิต ชีวิตนี่ก็มีมือ มีทั้งร่างกายและจิตใจ๋ ก็ต้องดิ้นรนขนขวาย ดิ้นรนขนขวายบำรุงร่างกายจิตใจ๋ และรักษาลมหายใจ๋เอาไว้ นี่ญาติโยมนะ รักษาลมหายใจ๋เอาไว้ อันตี้จริงเปิ้นก็ว่าก๋านกึ๊ดเถิงความต๋ายนั้น เป๋นความดีอย่างนึ่ง เพราะว่าความต๋ายเป๋นประนึ่ง เป๋นนิมิต เป๋นเครื่องหมาย บอกหื้อคนเฮาได้ฮู้ว่า อย่าไปหลงโลกหลงชีวิตมากนัก จะต้องต๋ายเหมือนกั๋นหมดทุกๆ คน ต๋ายแล้วมีแต่คนประณามสาปแช่ง ก็บ่มีโอกาสได้กลับมาแก้ตั๋วแหม จงรีบทำแต่คุณงามความดีเต๊อะ อย่าได้ไปผุดไปเกิดในตางตี้ดี ข้างหลังก็จะมีผู้อาศัย ผู้อาลัยอาวรณ์เถิง เพราะความต๋ายมีคุณประโยชน์อย่างนี้เอง ทางศาสนาจึงเรียกว่าเทวทูต คือเป๋นทูตของจากสวรรค์ปู้นนะ มาเตื๋อนสติคนในโลกคือเข้าหา คือหายจากโลภ เหมือนคนมักโกรธคือหายจากโกรธ และเตือนคนมักหลงคือหายจากความหลง โลภโกรธหลงเนี่ยนะ ความต๋ายมาเตือนเฮา ก๋านต๋ายนั้นเป๋นก๋านทำอย่างนึ่งของชีวิต เป๋นก๋านกระทำอย่างนึ่งของชีวิต ทุกคนจะต้องมีก๋านกระทำอย่างนั้น ทุกคนเมื่อเถิงก๋ำหนดเวลา ทางศาสนาจึงเรียกว่าก๋านต๋ายว่ากาลกิริยา กาลกิริยาเนี่ยตรงกับสุภาษิตว่า ไม่เถิงต๋ายก็ไม่วายชีวาวาส ใครพิฆาตเข่นฆ่าไม่อาสัน เถิงตี้ต๋ายก็ต้องต๋ายวายชีวัน ใครไม่ทันคิดร้ายก็ต๋ายเอง ฉะนั้นคนเรามีชีวิตอยู่ทุกคน ก็ควรคิดเถิงความต๋ายไว้พ่องไว้เสมอ เพื่อจะบ่ได้พลั้งเผลอประกอบกรรมทำชั่วด้วยความลืมต๋าย นะอันตะริกเข นะสมุทะเยเส นะปะภาตัง วิวารัง ปะวีสัง นะวิชชะติโส ขัตติ ขิปปะเทโส นะรัตถิตัง มะปะสายะมัจจุ จะขึ้นไปบนอากาศ จะไปอยู่ท่ามกลางมหาสมุทร จะเข้าไปสู่ในหุบเขา ก็ไม่พ้นจากมฤตยู ดินแดนที่มฤตยูรุกรานไปเถิง เป๋นไม่มีนะญาติโยม เฮาจะหนีไปไหน หนีความต๋ายเนี่ยญาติโยม มันหนีความต๋ายไปบ่ป๊นนะคนเฮา แม้แต่เฮาฟัง เฮานั่งอยู่ในขณะนี้ ความต๋าย ความเจ็บ ความแก่ก็มาเบียดเบียนเฮา บางทีไอ ว่าไอแคกแคก บางทีทุรนทุราย บางทีหายใจ๋ฝืด บางทีหายใจ๋กีดใจ๋ก๊อม อันนั้นแสดงว่าบ่งบอกเถิงลักษณะของคนเฮา ตี้จะต้องเสื่อม จะต้องสูญ จะต้องกร่อน จะต้องสิ้นไป ทุกสิ่งทุกอย่างมันเป๋นอนิจจัง คือสภาพบ่เตี้ยง ทุกอย่างในตั๋วต๋นเฮามันเป๋นทุกข์นะ ทุกข์ก็คือความบ่สบายก๋าย บ่สบายใจ๋ มันเป๋นทุกข์นะคนเฮาเนี่ย และทุกอย่างต๋นตั๋วเฮาก็บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่ใจ้ตั๋วเก่านะ มันบังคับตั๋วเองยังบ่ได้ ญาติโยม บังคับบ่หื้อมันหิวก็บ่ได้ บังคับบ่หื้อมันขับมันถ่ายก็บ่ได้ บังคับบ่หื้อมันเจ็บมันเป๋นก็บ่ได้นะ บังคับบ่หื้อมันแก่ มันเฒ่า มันค่ำคร่าชราก็บ่ได้ เมื่อบังคับบัญชาตั๋วเองบ่ได้อย่างเนี้ย เปิ้นบอกว่ามันเป๋นสภาพบ่เตี้ยง เป๋นตุ๊กข์ และเป๋นของบ่ใจ้ตั๋วบ่ใจ้ต๋น มันเกิดมาเป๋นเนื้อก้อนนึ่ง คนเฮานี่นะ เป๋นเนื้อก้อนนึ่ง เป๋นปุ่มสาขาออกมาห้าปุ่มนะ ปุ่ม ปุ่มตังบนก็เป๋นหัว ปุ่มตังซ้ายตังขวาก็เป๋นมือซ้ายมือขวา ปุ่มตังลุ่มก็เป๋นตี๋นซ้ายตี๋นขวา เป๋นห้าสาขา ห้าสาขา ตี้เฮาไปปฏิสนธิในต๊องแม่นั้นก็เป๋นเลือด เป๋นเซลล์ เป๋นเลือด เป๋นเซลล์ เป๋นหยัง เป๋นเลือดอยู่ อันนี้มันก็เจริญมา มีชีวิตมาเป๋นปุ่มสาขา ญาติโยม เป๋นปุ่มสาขา ทีนี้ปุ่มสาขาตังหลายเนี่ยมันมีวิญญาณ วิญญาณนะ วิญญาณไปปฏิสนธิในต๊องในครรภ์แล้ว บางคนผู้หญิงไปเผลอตั๋วพ่อง ไปมีกู้มีกิมโดยบ่พึงประสงค์ บ่ตั้งใจ๋นะ พอมีต๊องมีครรภ์ปฏิสนธิมา ก็ไปว่า โอ้ มันลำบาก บางคนก็เฮียนบ่จบ บางคนก็มีก๋านมีงานทำ บางคนก็ต้องรับภาระหลายอย่าง ไปทำหื้อวิญญาณในต๊องเนี่ยตกลงไป ตกลงไป เช่นว่า ไปทำลายครรภ์ ไปตกลูก ตกเลือด ตกหยัง ญาติโยม ไปเอาวิญญาณนั้นออก ทีนี้วิญญาณเนี่ยมันต้องก๋านตี้จะมาเกิดนะ ปฏิสนธิกับต๊องแม่ แต่เฮาบ่พึงปรารถนา ก็ทำหื้อมันเคียดแค้นเหมือนกั๋นนะ ญาติโยม เคียดแค้น ก็มีญาติโยมหลายท่านบอกว่าบ่มีความสุข อยู่แบบฮ้อนๆ เฮาไปตี้ไหนวิญญาณก็ติดซ้อยหอยต๋ามไปตวย แม่วิดปึ๊กมันก็วิดปึ๊กไปตวย มันก็ฮิบ่ใค่มา ก๊าก็บ่ใค่ขึ้นเนี่ย ญาติโยมนะ อันนี้แปลก เขาก็มาทำบุญ ทำบุญนั้นก็บางทีก็เอาผ้าอ้อมน้อย เอาขวดนม เอาหยัง ของกิ๋นของใจ๊ของทารกแรกเกิด เอามาทำบุญ ว่าตุ๊ลุงเผยแผ่หยาดน้ำหื้อกับวิญญาณตี้มันมาค่ำมาเข มาราวีหื้อกำ ตี้ได้ตกลูกตกท้องตกแท้งไป ก็ทำบุญสุนตานหื้อแก่เขาเนี่ย ก็พอจะทุเลาลงได้นะ วิญญาณมันจะมาปฏิสนธิ แต่มันบ่ได้เกิด ญาติโยมอะ เรียกว่าลูกแท้งก็มี ลูกตกก็มี อันนี้เป๋นเรื่องของสุภาพสตรีตี้ทนทุกข์ทรมาน ต่อสู้กับชีวิต ชีวิต วันนี้ญาติโยมท่านสาธุชน เป๋นวันอาทิตย์ วันอาทิตย์แล้วก็เปิ้นจะมีก๋านปลงศพนะ ปลงศพตุ๊เจ้า ตุ๊เจ้าตี้ว่าก็คือพระครูอุ่น หลวงพ่ออุ่นฐานุตตโร อยู่ตี้วัดปัญจคณานุสรณ์ เลยแม่ฮ้างไปเนาะ เลยแม่ฮ้าง เลยศรีดอนแก้วไป หลวงพ่ออุ่นนี่อายุ 90 ปี๋ เข้ามาบวชได้ 70 วรรษา บ้านเริ่มเดิมทีเปิ้นก็ปุ้นน่ะอยู่หมู่บ้านแม่สาย ว่ากำเนิดอยู่ตี้แม่สายเจียงฮาย ได้บวชเป๋นสามเณรเมื่ออายุได้ 12 ปี๋ ได้เป๊กเป๋นตุ๊เป๋นเจ้า เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบลแม่สายเขต 2 แล้วก็ต้องก๋านอิสระ เปิ้นก็ลาทุกสิ่งทุกอย่าง ลาเจ้าอาวาส ลาเจ้าคณะตำบล ออกเดินเตสน์สันตี๋ นะ เซาะหาตี้สงบประพฤติปฏิบัติธรรม ไปอยู่หลายตี้หลายวัด พอดีในปี๋ 2548 นะ 48 นี่ก็ได้ไปปะไปปบอาตมาตี้วัดบุญศรีมุนีกร กิโล 8 บางกะปิ ต๋อนนั้นอาตมาอยู่ตี้วัดสันเวียงมูลสันป่าข่า ได้ลาครูบาอาจ๋ารย์ ลาป้อลาแม่ ได้ไปประพฤติปฏิบัติวิปัสสนากรรมฐานแบบยุบหนอพองหนอตี้วัดบางกะปิ คลองกุ่ม กิโล 8 ของบุญศรีมุนีกร โดยมีท่านปลัดขาวจากวัดมหาธาตุมาเป๋นประธานสอน ก็ได้เอา เณรไปตวยตน เณรไปประพฤติปฏิบัติตวยตน อยู่ตี้แม่ฮ้าง ตี้ก็สึกขาลาเพศไปแล้ว อยู่เป๋นทหารไป เป๋นทหารไป อยู่ตี้หั้น 1 พรรษา ญาติโยม 1 พรรษาก็ไปปะหลวงป้ออุ่นเนี่ยนะ เปิ้นก็ได้ไปร่วมประพฤติปฏิบัติตวยกั๋น ฮู้จักมักคุ้นกั๋น เสร็จแล้วก็พอปฏิบัติได้วสาก็ต่างคนต่างไป อาตมาภาพก็ปิ๊กมาเป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบล อยู่ตี้วัดพระบาทอุดม ต้านก็ไปได้ 2 ปี๋ 3 ปี๋ แล้วก็ปิ๊กมาหา แล้วก็มาพักตี้สำนักวิปัสสนาได้วสานึ่ง ปี้น้องญาติโยมตางบ้านปัญจคณานุสรณ์ขาดแคลนเจ้าอาวาส ก็ได้อาราธนานิมนต์ ไปเป๋นเจ้าอาวาสอยู่ตี้หั้นได้ประมาณ 10 กว่าปี๋ 17 ปี๋นะ ญาติโยมนะ ก็ต้านก็ได้ปฏิบัติดีปฏิบัติชอบ บั้นปลายชีวิต หมดลมหมดเฝ้า อายุขัยได้ 90 นี่เปิ้นหมดลมนะ ญาติโยมนะ หมดลมหมดเฝ้า ลมหายใจ๋ เหมือนกับบอกไฟตี้มันขึ้นมานะ มันขึ้นไป บอกไฟขึ้นเนี่ยเปิ้นจิ ถ้าหมดลมหมดเฝ้า พวกหมดเฝ้ามันก็ต้องตกลงมา นี่ชีวิต ชีวิตะของคนเฮา ความต๋ายมันมีตี้ตึก มันมีตี้ตึก คนเฮาเมื่อมีตี้ตึกแล้วก็ต้องฮู้ว่าระวัง ระวังคือจะได้ไปประมาท ประมาทลาสา ทำคุณงามความดี ทำบุญทำกุศล จ้วยเหลือเฟือฟาย จะไปเซาะเอาแต่กิ๋นแต่ได้อย่างเดียว บางคนนี่ญาติโยมนะ ขอหื้อได้มีกิ๋นมีอยู่ เพราะว่าอย่างอื่นบ่สนใจ๋ เฮ้ย เรื่องวัด เรื่องวา เรื่องนั้น เรื่องนี้บ่สนใจ๋ ขอหื้อมีกิ๋นไปเป๋นวันๆ น่ะ บ่ได้สร้างสมคุณงามความดีแก่ตนเอง ครอบครัว ลูกเต้า สังคมบ้าน สังคมเมือง บ่สนใจ๋ บ่สนใจ๋ บ่นึกเถิงความต๋ายและความดีตี้จะติดต๋ามตนตั๋วเฮาไป เพราะฉะนั้นญาติโยม เฮาปอมีสติ มีความระลึกได้ มีสัมปชัญญะ คือความฮู้ตั๋วถูกพร้อม นึกเถิงเสมอว่าชีวิตตี้เฮาเกิดมา เฮามีบุญนะ มีบุญตี้เกิดมานะ ถ้าบ่มีบุญเฮาบ่ได้เกิด อาจจะเป๋นสัตว์เดรัจฉานอยู่ในภพอื่นแดนอื่น ว่าเกิดมาแล้วป้อแม่ก็ โอ้ ยินดีสิใค่ ปกป้องรักษา เลี้ยงดูอ่อมเปาะอ่อมปอย ตั้งแต่ฮอยตี๋นเต้าจ๊อน ส่งหื้อฮ่ำโฮงเฮียน ส่งหื้อศึกษาร่ำเฮียน นะ อันนี้เฮาก็มีบุญนะ ป้อแม่เลี้ยงดูเฮาก็มีบุญ นะ มีบุญใหญ่ขึ้นมาแล้ว เฮาก็ต้องทดแทนต่อผู้มีบารมีต่อเฮา คือผู้มีบุญป้อแม่ เพราะฉะนั้นเกิดมาเป๋นคน เป๋นมนุษย์เนี่ย เป๋นบุญญาลาภอันประเสริฐ บุญญาลาภอันประเสริฐ ได้มาพบพระพุทธศาสนา เป๋นศาสนาของสัจธรรม คือความจริง พุทธศาสตร์ล้ำเลิศประเสริฐยิ่ง เป๋นสัจจริงแน่แท้อย่านิ่งเฉย เมื่อพบแล้วรัตนะอย่าละเลย อย่าเฉยเมยหมดโอกาสพลาดของดี รัตนะก็คือแก้ว รัตนะคือแก้ว รัตนตรัย ไตรสาม รัตนตรัยคือแก้วสามประการ มีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะ เป๋นตี้พึ่ง หรือจะได้ไปประมาท ไหว้พระสวดมนต์เน่อ ญาติโยม ตั้งหน้าตั้งต๋าไหว้พระสวดมนต์ นะโมสามจบ บ่ได้หยัง นะโมสามจบ เสร็จแล้วก็ว่า อะระหังสัมมาสัมพุทโธ สวากขาโต สุปฏิปันโน บูชาพระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัย อยู่ทุกเมื่อเชื่อวาน แล้วก็ไปไหนเอาพุทโธไปตวย คืออยู่ในจิตในใจ๋ พุทธะ พุทธะ พุทโธ พุทโธ อย่างคนแต่ก่อนโบราณ เวลาเปิ้นไปตี้ไหน ไปต้องสะดุด ไปหกขมำ สะหล่ำสะเลไป เปิ้นจะกั้งจวางออกมา พุทโธ ธัมโม สังโฆ นี่ พุทโธ ธัมโม สังโฆ แสดงว่าเปิ้นมีพระรัตนตรัยอยู่ในจิตในใจ๋ บ่ใจ้ว่าไปต้องสะดุดหกเขม็งตี๋ลังกากั้งจ่วงไปตี้ไหนตี้เบา ญาติโยมนะ เพราะฉะนั้นจิตใจ๋เฮานี่สำคัญ จะไปเมาเอาก้าได้ ก้ากิ๋น ก้าหลับ ก้านอน หื้อตื่นตั๋ว ญาติโยม ตื่นตั๋ว ผ่อบ้านผ่อเมือง ผ่อตังเหนือตังใต้ ผ่อสังคม เปิ้นเยียะหยังทำหยัง เฮาก็ได้จ้วยเหลือตั๋วเอง สังคมมนุษย์ เฮาก็จะบ่เสียชาติตี้เกิดมา เกิดมาทั้งทีทำดีได้ จะต๋ายทั้งทีฝากดีไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา นี่เป๋นสิ่งตี้เฮาจะต้องทำ เอาละ ก่อนจากกั๋นต้องขออนุโมทนา กับเจ้าภาพสังฆทานนะ ญาติโยมนะ สังฆทานตี้จะทำบุญในวันตี้ 22 23 ทำบุญวันตี้ 22 นะ สังละชุดละ 1,000 บาท หรือว่าทำบุญอุทิศทักษิณาทาน ทำบุญวันตี้ 23 นะ ทำบุญยกยอดฉัตร แล้วก็ทำบุญวัฒนมงคลหลวงพ่อครบ 70 ปี๋นะ ตี้ฮับเพิ่มนี่ก็มีป้อใจ๋ แม่คำ